జై శ్రీరామ్. నమో నారాయణ, నమో నారాయణ. మహాగణేశాయ నమ. గురుచరణ కమలాభ్యో నమ. నరసింహ శతకము విని అందరము తరించుదాం. నమో నరసింహ, నమో నారాయణ. గార్ధవంబునకేల కస్తూరి తిలకంబు మర్కటంబునకేల మలయజంబు. గార్ధమంబునకేల కస్తూరి తిలకంబు మర్కటంబునకేల మలయజంబు. శార్దూలమునకేల శర్కర పూపంబు సుకరంబునకేల చూత ఫలము. మార్జాలమునకేల మల్లె పువ్వుల బంతి గుడ్ల గువ్వలకేల కుండలములు. మహిషంబుకేల నిర్మలమైన వస్త్రముల్ బకసంతతికి నేల పంచరంబు. ద్రోహ చింతన చేసరి దుర్జనులకు మధురమైనట్టి నీ నామ మంత్రమేలా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. హే స్వామి నరసింహ, గాడిదకు కస్తూరి బొట్టు, కోతికి గంధము, పెద్ద పులికి చక్కెర పిండి వంట, పందికి మామిడి పండు, పిల్లికి మల్లెపూల చెండు, గుడ్లగుబలకు చెవులకు ధరించు ఆభరణములు, దున్నపోతుకు పరిశుభ్రమైన వస్త్రము, కొంగలకు పంజరములు ఎట్లు అక్కరలేదు, అట్లే చెడు ఆలోచన చేసడి దుర్మార్గులకును తీయనేనని నామమంత్రం అక్కరలేదు. పాపులకు దైవభక్తి కలగదు అని చెప్పేదే ఈ పద్యం యొక్క భావం. పసరంబు పంజైన పసుల కాపరి తప్పు, ప్రజలు దుర్జనులైన ప్రభుని తప్పు, భార్య గయ్యాళైన ప్రాణనాథుని తప్పు, తనయుడు దుడుకైన తండ్రి తప్పు, సైన్యంబు జెదరిన సైన్యనాథుని తప్పు, కూతురు చెడుగైన మాత తప్పు, అశ్వంబుదురు సైన నారోహకుని తప్పు, దంతి మదించ మా వంటి తప్పు, ఇట్టి తప్పులెరుంగక ఇచ్చవచ్చినటుల మెలగుదురిప్పుడీ అవని జనులు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. హే నరసింహ స్వామి, పశువు చెడ్డదైన ఎడల తప్పు పశుల కాయవారిది, ప్రజలు చెడ్డవారైనా రాజుది ఆ తప్పు, భార్య ఎదురాడున్నదైనా అది మగని తప్పు, కొడుకు దుర్మార్గుడైనా తండ్రిది తప్పు, సైన్యము చిందరవందర అయినా సైన్యాధిపతిది తప్పు, బిడ్డ చెడ్డదైనా తల్లిది తప్పు. భూమి యందుండు మనుషులిట్టి తప్పులు తెలుసుకొనకుండా నేడు తమ ఇష్టము వచ్చినట్టు సంచరించుచున్నారు. అందరిని మంచి మార్గంలో నడిపించి సన్మార్గులను చేయమయ్యా స్వామి నరసింహ. కోతికి జలతారు కుళ్ళాయి ఏటికి, విరజాజి పూదండ విధవకీల, ముక్కిడి తొత్తుకు ముత్తెంపు నత్తేల, యద్దమేమిటికి జాత్యందునకును, మోచకమ్మకు నేల మౌక్తిక హారముల్, కుర్ర చిత్తునకు సద్గోష్ఠులేల, రంకు బోతుకు నేల రమ్యంపు నిష్టలు, వావి ఏటికి దుష్ట వర్తనునకు, మాట నిలకడ సుంకరి మోటుకేల, చెవిటి వానికి సత్కథా శ్రవణమేల. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. కోతికి జరీ టోపీ, భర్త చనిపోయిన స్త్రీకి సన్నజాజి పూదండ, ముక్కు లేని దానికి ముత్యపు పొదిగిన ముక్కుపోగు, పుట్టుగుడ్డికి అద్దము, మాచకమ్మకు ముత్యాల దండలు, దుష్టబుద్ధి గలవానికి మంచి సంగతులను గూర్చి సభలు, రంకుతనము చేయుదానికి నియమములు, చెడు మార్గమున నడుచువానికి వావి వరుసలు, లంచగొండికి చెప్పిన మాటపై నిలుచుట,
చెవిటివానికి పుణ్య కథలు వినుట ఎందుకు కొరగానివే అగును గదా స్వామి నరసింహ. మాన్యంబులీయ సమర్థుడొక్కడు లేడు, మాన్యముల్ జరుప సమర్థులంతా. మాన్యంబులీయ సమర్థుడొక్కడు లేడు, మాన్యముల్ జరుప సమర్థులంతా. ఎండిన యోళ్ళ గోడెరిగింపడెవ్వడు, పండిన యోళ్లకు ప్రభువులంతా. ఇతడు పేదయటంచు నెరిగింపడెవ్వడు, కలవారు సిరులెన్నగలరు చాలా. తన యాలి చేష్టల తప్పెన్నడెవ్వడు, పరకాంత తప్పెన్న పెద్దలంతా. ఇష్టి దుష్టులకు అధికారమిచ్చినట్టి, ప్రభు తప్పులటంచును బలుకవలెను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. నరసింహ మాన్యములిచ్చువాడొక్కడు లేడు, చెడగొట్టుటకు ఎందరో ఉన్నారు. పంటలు పండక బాధపడు ఊళ్ళ సంగతి తెలుపుటకు ఎవ్వడునూ లేడు. కానీ పంటలు పండిన ఊళ్ళ గురించి చెప్పుటకు అందరూ గొప్పవారే. వీడు పేద అని ఎవ్వడునూ తెలుపడు. ధనవంతుల ఐశ్వర్యములను అందరూ ఎన్నుదురు. తన భార్య చేయి తప్పును ఎప్పుడునూ పట్టించుకొనడు. కానీ పొరుగింటి ఆడదాన్ని రంకును ఎత్తి చూపుటకు అందరూ పెద్దలే. ఇటువంటి పాపులకు అధికారం ఇచ్చిన ప్రభువులదే తప్పని చెప్పవలెను. హే నరసింహ. తల్లి గర్భము నుండి ధనముడ్రేడెవ్వడు, వెళ్ళిపోయేడు నాడు వెంటరాదు. లక్షాధికారై నలవణమన్నమే గాని, మెరుగు బంగారంబు మృంగబోడు. విత్తమార్జన చేసి విరవీగుటెగాని, కూడబెట్టిన సొమ్ము గుడబోడు. పొందుగా మెరుగైన భూమి లోపల పెట్టి, దాన ధర్మము లేక దాచి తుదకు దొంగల కిత్తురో దొరల కౌనో. తేనె జుంటి ఈగలియవా తెరువరులకు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. హే నరసింహ, తల్లి కడుపు నుండి ధనము ఇవ్వడును తీసుకొని రాడు, చనిపోవునాడు ఆ ధనము వెంటరాదు. లక్షాధికారైనను ఉప్పు మెతుకులే గాని మేలిమి బంగారమును మృంగలేడు. డబ్బు సంపాదించి దాచిన ఇతరుల పాలు కావలసినదే గాని ధనము వెంటరాదు. తేనెటీగలు కష్టపడి దాచిన తేనెను బాటసారులకు ఇచ్చినట్లుగా, బావుగా రహస్యమైన చోట భూమిలో ధనమును దాచిపెట్టి దాన ధర్మములు చేయక దాచిన వారు తుదకు దొంగలకో రాజులకో సంగుతురు. అనగా దాన ధర్మములు చేయక సొమ్ము దాచకూడదు అని దీని భావం. లోకమందెవడైన లోభిమానవుడున్న, భిక్షమద్దెకి చేత పెట్టలేడు. తాను బెట్టగయున్న తగవు పుట్టదు గాని, ఎరులు బెట్టగ చూచి ఓర్వలేడు. దాత దగ్గర చేరి తన ముల్లెడినట్లు, జిహ్వతో చాడీలు చెప్పుచుండు. ఫలము విఘ్నంబైన పలు సంతసమునందు, మేలు గలిగిన జాల మిణుకుచుండు. శ్రీరమానాథ ఇటువంటి క్రూరునకును భిక్షకుల శత్రువని పేరు పెట్టవచ్చు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. హే నరసింహస్వామి, ప్రపంచమందెవడైనా పినాసి వాడున్న బిచ్చగాండ్రకు తన చేత బిచ్చం పెట్టలేడు. తాను పెట్టకున్నను పోట్లాడలేదు, కానీ ఇతరులు పెట్టిన ఎడల ఓర్చుకొనలేడు. బిచ్చగాడు పెట్టేడి వారి దగ్గరికి వెళ్ళినా
తన సొత్తు పోయినట్లు నోటితో కొండెములు చెప్పును. ఆ బిచ్చవు వానికి వచ్చు లాభము చెడినా మిక్కిలి సంతోషించును. వానికి మేలు కలిగినట్లయినా ఏడుచుచుండును. లక్ష్మీదేవికి మగడివైన వాడా, ఇట్టి దుర్మార్గులకు బిచ్చగాండ్ల శత్రువు అని పేరు పెట్టుట సమంజసము కదా. హే నరసింహ, నమో నమః. తనములో ప్రాణముల్ తరలిపోయేడి వేళ నీ స్వరూపమున్ ధ్యానించునతడు నిమిష మాత్రములో నిన్ను చేరునుగాని యముని చేతికి చిక్కి శ్రమల పడడు. హే స్వామి, పరమ సంతోషాన భజన చేసడిగాని పుణ్యమే మనవచ్చు భోగిశయన మోక్షము నీ దాస ముఖ్యుల కవుగాని నరకమెక్కడిదయ్య నలిన నేత్ర కమల నాభుని మహిమలు కానలేని తుచ్చులకు ముక్తి దొరకుట దుర్లభంబు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. హే నరసింహ, దేహములో ప్రాణములు వెడలిపోవునప్పుడు నీ ఆకారమును తలుచుకొనివాడు నిమిషములో నిన్ను చేరుకొనగలుగును. కాని యమునికి చిక్కి బాధపడడు. మిక్కిలి సంతోషముతో నిన్ను కొలుచువారి పుణ్యము ఇంత అని చెప్పరానిది, చెప్పలేము. నిన్ను తలిచేటువంటి పుణ్యాత్ములు ఎంతో గొప్పవారు. సర్పముపై పరుండువాడా, హే నారాయణ, నీ సేవకులకు మోక్షమే గాని నరకము ఉండదు. పద్మముల వంటి కనులు గలవాడా, బొడ్డులో తామర పద్మం కలవాడవైన హే నరసింహ, నీ మహిమలు చూడలేని నీచులకు మోక్షము లభించుట అసంభవం. తండ్రి, నీ భక్తులుగా మమ్మల్ని తీర్చిదిద్ది నీ పాదాలకే ఈ జీవితం అంకితమయ్యేట్టుగా కరుణా కటాక్షాలు ప్రసరింపజేయి నరసింహ, నమో నమః. నీలమేఘశ్యామ నీవెదండ్రివి మాకు కమలవాసిని మమ్ము కన్న తల్లి నీ భక్తవరులంత నిజమైన బాంధవుల్ నీ కటాక్షము మాకనేక ధనము నీ కీర్తనలు మాకు లోక ప్రపంచంబు నీ సహాయము మాకు నిత్య సుఖము నీ మంత్రమే మాకు నిష్కళంకపు విద్య నీ పద ధ్యానంబు నిత్య జపము తోయజాతాక్ష నీ పాద తులసి దళము రోగములకౌషధము బ్రహ్మ రుద్ర వినుత భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. నల్లని మేఘము వలె నల్లనైన వాడా, మాకు నీవే తండ్రివి, నీ భార్య లక్ష్మియే తల్లి, నీ భక్తులే నిజమైన చుట్టములు, నీ దయతో కూడిన చూపే సమస్త సంపదలు, నిన్ను స్తుతించు గీతములే మాకన్ని ప్రపంచములు, నీ తోడ్పాటే మాకెల్లప్పుడు సుఖము, నీ మంత్రమే మాకు లోపము లేని జ్ఞానము, నీ పాదములను దలచుటే మాకెల్లప్పుడు జపము. పద్మముల వంటి కనులు గలవాడా, బ్రహ్మచేతను ఈశ్వరుని చేతను పొగడబడినవాడా, నీ పాదముల యందు తులసీదళము వ్యాధులకు మందు. హే నరసింహ, కాపాడి రక్షించు, నమో నమః. బ్రతికి నన్నాళ్ళు నీ భజన తప్పనుగాని మరణకాలమునందు మరతునేమో. బ్రతికి నన్నాళ్ళు నీ భజన తప్పనుగాని మరణకాలమునందు మరతునేమో. యావేళ యమదూతలాగ్రహంబున వచ్చి ప్రాణములు పిగలించి పట్టునప్పుడు
కఫవాత పైత్యముల్ క్రప్పగా బ్రహ్మచేత కంపముద్వమంది కష్టపడుచు నా జిహ్వతో నిన్ను నారాయణ ఎనచు పిలుతురో శ్రమ చేత పిలువలేను నారాయణ నాటికిప్పుడే చేసేద నామ భజన తలచెదను చేరి వినవయ్య ధైర్యముగను నాటికిప్పుడే చేసేద నామ భజన తలచెదను చేరి వినవయ్య ధైర్యముగను భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. హే నరసింహ నమో నమః. నరసింహ బ్రతికినంత కాలము నీ భజన చేయుటకు తప్పను, మరణకాలమునందు మరచిపోయేదనేమో. ఆనాడు యమదూతలు కోపమున వచ్చి నా ప్రాణములు కదిలించి పట్టునప్పుడు కఫము వాతము పైత్యము అలుముకున్న ఎడల దిక్కు తెలియక ఉండుట వలన వణుకు పుట్టి ఆయాసపడుచున్న నాలుకతో నిన్ను నారాయణ అని పిలవగలను, లేక కష్టము చేత నిన్ను పిలవలేను. కావున ఆనాటి కొరకు ఇప్పుడే భక్తితో నీ పేరును దిట్టముగా తలుతును. చెవిన పెట్టుము నారాయణ కాపాడుము. నమో నారసింహ నమో నారసింహ. పాంచభౌతికము దుర్భరమైన కాయం బిదిప్పుడు విడుచుట ఎరుకలేదు. శతవర్షముల దాకమితము చెప్పిరి గాని నమ్మరాదా మాట నెమ్మనమున. బాల్యమందో మంచి ప్రాయమందో లేక ముదిమియందో లేక ముసలియందో యూరనో ఎడివినో యుదక మధ్యముననో ఎప్పుడో ఏ వేళనే క్షణంబో మరణమే నిశ్చయము. బుద్ధిమంతుడైన దేహమున్నంతలో మిమ్ము తెలియవలయు, దేహమున్నంతలో మిమ్ము తెలియవలయు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. హే నరసింహ నమో నమః. నరసింహ పంచభూతములతో కూడి భరించుటకు కష్టమైన ఈ శరీరము ఎప్పుడో వదలుట తెలియదు. 100 సంవత్సరముల హద్దు చెప్పిరి, కానీ మనసున ఆ మాటను పూర్తిగా నమ్మరాదు. చిన్నతనముననో ప్రాయము తప్పిన తర్వాతనో పూర్తిగా దేహమున శక్తి ఉడిగిన తర్వాతనో ఊరిలో గాని అడవిలో గాని నీటి మధ్యలో గాని ఎప్పుడో దేహమును విడుచుటయు ఏ క్షణముననో చావు వచ్చుటయు తథ్యము. తెలివి గలవాడైనచో దేహం ఉన్నప్పుడే మిమ్ము తెలుసుకొనగలను. హే స్వామి, నిన్ను శరణు కోరి నీ ప్రార్థన చేస్తూ నీకు నమస్కారం చేస్తున్నాను తండ్రి. నీ పాదాల వద్ద ఈ దేహం రాలిపోవాలి, ఇదే కోరిక, ఇంకేది లేదు. నమో నారసింహ. ఓం నమో నారాయణ. ఓం నమో నారాయణ. ఓం నమో నారాయణ.